說媠閣好，國清解說兩句，我含你做參考。解說解說解問說字。好朋友，咱今日閣來研究台語的歌詞，來聽林天頂先生伊所寫一條舊時代真浪漫男女感情甜蜜的歌詞。這條號做《黃昏再會》。見面頭一拍講，傳說月女相黃媠，可比小妹窈窕佮古錐。幾句情話毋敢講出喙，含情不吐上乞氣。聽歌名講號做黃昏再會，咱嘛知影講哇，男女兩个佇咧戀愛，黃昏時啊，但毋知有約束抑是無，互相兩个相拄爾，看著講月女相黃遮爾媠，結果這个男性心內所想是可比小妹窈窕佮古錐。講來到這，國正欲講一个典故，就是過去和莊英龍老師做伙寫彼本台灣歌謠鄉土情的孫德明老師，伊捌親身共我講，講作詞家林天頂當伊講吼，我較早咧寫講可比小妹窈窕佮古錐，這擺若予我改，我就講傳說月女相黃媠，不比小妹窈窕佮古錐。哦，這不比就閣比較可比，程度閣較加強咯。啊，閣來第四句的歌詞講含情不吐上乞氣，咱嘛知影講，咱心內若有話無講出喙，這叫做含珠不吐。作詞家踮遮改變，改變一字，變做講含情不吐，心內都有意愛，煞毋敢講呢。這款情形，就是啥物款？就是叫做寧靜月暝伴歌行，無疑今夜會得來見兄，輕聲細說，猶驚人知影。真情欲講，心驚驚，已經對黃昏行來到月暝啊啦。小妹伴歌行，看起來是無約束的款，毋才講無疑今夜會得來見兄。啊，兩个咧講情話吼，彼輕聲細說，猶驚人知影。講著情話，這句輕聲細說，早當時真濟遮老輩會曉用，但這馬咱可能嘛足少咧用著這个四字的台語的成語咯。啊，同樣。兩个吼講細聲話，就是歹勢，輕聲細說心驚驚。閣來第三拍的歌詞，講快樂美滿公園內，忽然雲開，漸漸見月來。雙人永遠毋通情變歹，明日黃昏再閣來。兩个佇咧公園內互相相逢，本來黃昏時啊，有話講到已經日頭暗，已經日頭落山雲開。抬頭去看，漸漸見月來。這毋免解說，咱就知影講時間經過偌久啊。啊，毋過含情不吐，只有是約束講，雙人永遠毋通情變歹。明日黃昏再閣來。你共看，這已經是五六十年前的歌詞，何等的感動人，何等表現出舊時代彼種的浪漫啦。